ప్రణామాలు ప్రభుజీ, దండవత్ ప్రణామాలు. హరే కృష్ణ. ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ఫార్వర్డ్ చేసిన వచ్చిందా రాఘవ? నమో భగవతే వాసుదేవాయ. ఓం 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 నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందము 26వ అధ్యాయము భౌతిక ప్రకృతి ప్రధాన తత్వములు అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈరోజు 23 మరియు 24వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యముల ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయము 23 మరియు 24వ శ్లోకాలు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మహతత్వాది వికుర్వణాత్. మహతత్వాది వికుర్వణాత్. మహతత్వాద్వికుర్వాద్. మహతత్వాద్వికుర్వాద్. భగవద్వీర్య సంభవాత్. భగవద్వీర్య సంభవాత్. భగవద్వీర్య సంభవాత్. క్రియాశక్తిరహంకారః
क्रियाशक्तिरहङ्कारः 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 त्रिविध समपद्यत त्रिविध समपद्यत त्रिविध समपद्यत समपद्यत त्रिविध समपद्यत त्रिविध समपद्यत वैकारिकस्तैजसच्च वैकारिकस्थैजसच्च वैकारिकस्तैजसच्च वैकारिकस्थैजसच्च वैकारिकस्तैजसच्च वैकारिकस्थैजसच्च तामसच्च यतो भवः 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 मनसच्चेन्द्रियाणां च मनसच्चेन्द्रियाणां च मनसच्चेन्द्रियाणां च मनसच्चेन्द्रियाणां मनसच्चेन्द्रियाणां च मनसच्चेन्द्रियाणां च भूतानां महतामपि भूतानां महतामपि भूतानां महतामपि భూతానాం మహతామపి శ్రీకృష్ణ ఒక్కొక్క లైన్ చూద్దాం మహతత్వాద్వికుర్వాణాత్ శ్రీకృష్ణ మొత్తం లైన్ చూద్దాం అనుకున్నాం కదా మహతత్వాద్వికుర్వాద్ భగవద్వీర్య సంభవాత్ महतत्वादि विकुर्णात् भगवद्वीर्य संभवात् महतत्वाद्विकुर्वणाद् भगवद्वीर्य संभवात् महतत्वादि कुर्णात् भगवद्वीर्य संभवात् क्रियाशक्तिरहङ्कारः त्रिविध समपद्यत क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यत क्रियाशक्तिरहङ्कारः त्रिविध समपद्यत क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यत वैकारिकस्तैजसच्च तामसच्च यतो भवः वैकारिकस्थैजसच्च तामसच्च यतो भवः वैकारिकस्तैजसच्च तामसच्च यतो भवः वैकारिकस्थैजसच्च तामसच्च यतो भवः मनसच्चेन्द्रियाणां च भूतानां महतामपि सच्चेन्द्रियाणां च भूतानां महतामपि मनसच्चेन्द्रियाणां च भूतानां महतामपि
భూతానామపి. హరే కృష్ణ. ఒక్కొక్కరుగా చదవండి 2 శ్లోకాలు. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. మాత చదవండి. ఓం నమో భగవతే వాసుదేవాయ. మహత్తత్వాద్వికుర్వాణాత్ భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధః సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే హరే కృష్ణ. కృష్ణ. శశికళ మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు ఓం మాత. నమో భగవతే వాసుదేవాయ. మహతత్వాద్వికుర్వాణాత్ భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధః సమపద్యత వైకారికసైజసశ్చ తామసశ్చ యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ ప్రభు. హరే ధన్యవాదాలు. కృష్ణ. బృందా మాతాజీ. हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। महत्तत्वाद्विकुर्वाणां भगवद्वीर्य संभवात् क्रियाशक्तिरहंकारः त्रिविधः समपद्यता वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि। हरे कृष्ण। హరే కృష్ణ. హనుమ ప్రసాద్ ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ. ప్రభు ఓ చదవండి. నమో భగవతే వాసుదేవాయ. మహతత్వాది కుర్వాణాన్ భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారస్తి త్రివిజ సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. వందిత తుంగ విద్యా దేవి దాసి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ప్రణామం. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. చదవండి. महत्तत्वात् विकुर्वाणात् भगवद्वीर्य संभवात् क्रियाशक्तिः अहंकारः त्रिविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि. హరే కృష్ణ. వైజయంతి మాతాజీ. హరే కృష్ణ. ओम नमो भगवते वासुदेवाय। महातत्त्वाद्विकुर्वणात् भगवद्वीर्यसम्भवात् क्रियाशक्ति अहंकारः त्रिविधः समपद्यत वैकारिकस्तश्च तमसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि। हरे कृष्ण। सर्वं श्री कृष्णार्पणमस्तु। హరే हरे కృష్ణ. నీరజ మాతాజీ. हरे कृष्ण प्रभु जी। प्रणाम। ప్రణామం. ओम नमो भगवते वासुदेवाय। महत्तत्वाद्विकुर्वाणात् भगवद्वीर्य संभवात् क्रियाशक्ति अहंकारः त्रिविधः समपद्यत वैकारिकस्त्रैजसच्च तामसच्च यतो भवः मनसच्चेन्द्रियाणां च भूतानां महतामपि। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. బాల సరస్వతి మాత. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. మహాత్మద్వికార్యాత్ భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధ సమపద్యత వైకారికస్తైజస తామసం యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. ధన్యవాదాలు. జై కృష్ణ మాతాజీ. సరళాదేవి మాతాజీ.
నెట్ ప్రాబ్లం ప్రభుజీ వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. మాత చదవండి. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ భగవతీశ్వర సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధః సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనస్సశ్చే హరే కృష్ణ. మణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్. ప్రణామం. హరే ఓం కృష్ణ. నమో భగవతే వాసుదేవాయ మహత్తత్వాది కుర్వాణా భగవద్వీర్య సంభవాత్ క్రియాశక్తి అహంకార త్రివిధ సమపద్యత వైకారికస్తైజసశ్చ తామసస్య యతో భవః మనసస్యేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ హరే కృష్ణ. సౌమ్య మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ మహాతత్వాది కుర్వాణ భగవద్వీర్య సంభవ క్రియాశక్తిరహంకారః త్రివిధ సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనస్సచ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ. ఇంకా ఎవరైనా చదువుతారు? ఓకే హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. మాతాజీ. మహాతత్వాది కుర్వాణాత్ భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధ సమపద్యతాం వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వెంకట నరసారెడ్డి ప్రభు. నరసారెడ్డి ప్రభు. హరే కృష్ణ. हरे कृष्ण प्रभु जी. ప్రభు. महत्त्वाद्विकुर्वाणात् भगवद्वीर्य संभवात् क्रियाशक्तिरहंकार त्रिविध समपद्यतः वैकारिकसैजश्च तामसश्च यतो भवः मनसच्चेन्द्रियाणां स भूतानां महतामपि. हरे कृष्ण. ఓకే. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రణామాలు మాత. చదువు. మహత్తత్వాద్వికుర్వాణాం భగవద్వీర్య సంభవాత్ క్రియాశక్తిరహంకారః త్రివిధః సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనసశ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామ్. ప్రణామాలు. హరే కృష్ణ. చదువు. హరే కృష్ణ ప్రభు. మహత్వాద్వికుర్వాణాం భగవద్వీర్య క్రియాశక్తిరహంకారః త్రివిధ సమపద్యత వైకారికస్తైజసశ్చ తామసశ్చ యతో భవః మనస్సచ్చేంద్రియాణాం చ భూతానాం మహతామపి. హరే కృష్ణ. రామకృష్ణ ప్రభు చదువుతారా? వినిపిస్తుంది. ఓకే. ప్రభుజీ సౌండ్ చేస్తాను ప్రభు. ఓకే. సరే ప్రభుజీ, అన్మ్యూట్ లో ఉన్నారు ప్రభుజీ. ఓకే. ప్రభు డిస్టర్బెన్స్ ఉందండి అన్నమాట. ఓకే. హరే కృష్ణ. సో ఈ శ్లోకాలు, ఈ 2 శ్లోకాల్లో ఉన్న పదాల యొక్క అర్థాలని ఒకసారి చూద్దాము. హరే కృష్ణ. మహత్తత్వాత్. మహతత్వము నుండియే. వికుర్వాణాత్. మార్పు నొంది. భగవత్ వీర్య సంభవాత్. భగవానుని స్వతేజము నుండి ఉద్భవించిన.
భగవానుని స్వతేజము నుండి ఉద్భవించిన క్రియాశక్తి క్రియాశక్తి అహంకారః మిథ్యా అహంకారము మిథ్యా అహంకారము త్రివిధః మూడు విధములగు సమపద్యత ఉత్పన్నమగును వైకారికః మార్పు నొందిన సత్వగుణమున మిథ్యా అహంకారము తైజసః రజోగుణము మరియు తామసః తమోగుణము యతః వేని నుండి అయితే భవః మూలము మనసః మనస్సు మరియు ఇంద్రియాణం జ్ఞానేంద్రియ కర్మేంద్రియముల యొక్క మరియు భూతానాం మహతాం పంచభూతములు కూడా హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భావము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భగవానుని తేజము నుండి ఉద్భవించినట్టి మహాతత్వము నుండియే మిథ్యా అహంకారము బయల్వెడలును. అది ప్రధానముగా సత్వరజములనడి త్రిగుణములను కూడియుండును. మిథ్యా అహంకారపు ఈ మూడు గుణముల నుండియే మనసు, జ్ఞానేంద్రియములు, కర్మేంద్రియములు, స్థూల అంశములు ఉత్పన్నమగును. హరే కృష్ణ. ప్లీజ్ రిపీట్. భగవానుని తేజము నుండి ఉద్భవించినట్టి మహతత్వము నుండియే మిథ్యా అహంకారము బయల్వెడలును. అది ప్రధానముగా సత్వరజస్తమములనడి త్రివిధ గుణములను కూడియుండును. మిథ్యా అహంకారపు ఈ మూడు గుణముల నుండియే మనసు, జ్ఞానేంద్రియములు, కర్మేంద్రియములు, స్థూల అంశములు ఉత్పన్నమగును. శ్రీకృష్ణ. భాష్యము పై శ్రీల ప్రభుపాదుల వారు. ఆది యందు విశుద్ధ చైతన్యము అంటే విశుద్ధ మగు కృష్ణ భక్తి భావనా స్థితి నుండి మొదటి కల్మషము జన్మించినది. అదియే మిథ్యా అహంకారము అంటే దేహాత్మ భావనము అనబడును. వాస్తవమునకు జీవుడు సహజమగు కృష్ణ భక్తి భావనా స్థితి యందే నెలకొనియుండును. కాని అతడు తటస్థమగు స్వతంత్రమును కలిగియున్నందున శ్రీకృష్ణుని మరుచును. ఆది యందు విశుద్ధ కృష్ణ భక్తి భావనయే నెలకొనియున్నను తటస్థమగు స్వతంత్రపు దుర్వినియోగము వలన కృష్ణుని మరిచడి అవకాశము కలదు. నిజ జీవితమునందు ఇది ప్రదర్శితమగుతూనే ఉన్నది.
కృష్ణ భక్తి భావన యందు వర్తించు వారు అకస్మాత్తుగా తమ మార్గమును కొనిన సంఘటనలు ఎన్నియో కలవు. కనుకనే ఉపనిషత్తుల యందు ఆధ్యాత్మిక అనుభూతి మార్గము పదునైన కత్తి మొనతో పోల్చబడినది. ఈ ఉదాహరణము మిగులో సహజంగానున్నది. పదునైన కత్తితో ఎవరైనను చక్కగా గడ్డము గీచుకొనవచ్చును. కానీ ఆ పని నుండి అవధానము కొద్దిగా తప్పినంతనే కత్తిని సరిగా వాడనందున వెంటనే చర్మము అంటే చెంప కోసుకుని పోవును. కనుక మనుజుడు విశుద్ధమగు కృష్ణ భక్తి భావన స్థితికి అరుదెంచుటయేగాక అతి సావధానుడును అయ్యుండవలెను. నిర్లక్ష్యమనున్నది పతనమునకు దారితీయగలదు. మిథ్యా అహంకారము వలనే ఆ పతనము కలుగును. స్వతంత్రం యొక్క దుర్వినియోగము వలన విశుద్ధ చైతన్య స్థితి నుండి మిథ్యా అహంకారము జనింపగలదు. ఏ విధంగా విశుద్ధ చైతన్యం నుండి మిథ్యా అహంకారము జనించుననే విషయం గూర్చి మనము వాదింపజాలము. నిజమునకు అది సర్వదా సంభవమే. కనుక ప్రతి ఒక్కరూ సావధానులుగా నుండవలెను. మిథ్యా అహంకారమే సమస్తమగు భౌతిక కర్మలకు మూల సిద్ధాంతము. ఇక అట్టి కర్మలు ప్రకృతి గుణముల యందు వనగూడును. కనుకనే విశుద్ధమగు కృష్ణ భక్తి భావన నుండి విడివడినంతనే జీవుడు కర్మబంధమున చిక్కబడును. ఆ భౌతిక తదాత్మ్యమే మనసు అనబడును. దాని నుండి అంతఃకరణలు ఇంద్రియములు ప్రకటితమగును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కి జై. జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకానికి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈరోజు మనము శ్రీమద్ భాగవతం 3వ స్కందము 26వ అధ్యాయంలోని 23 మరియు 24 శ్లోకాలను సంబంధించినటువంటి అంశాన్ని, అంటే ఆ శ్లోకాలు చూసాము, పదాల యొక్క అర్థాలు, శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము కూడా చదువుకున్నటువంటిది. సో ఇక్కడ కపిల భగవానుడు వివరిస్తూ ఉన్నట్లుగా, అంటే ఆ దేవహుతి అడిగిన విధంగా ఆ భగవంతుని యొక్క లక్షణాలను, ఆ భగవంతుని యొక్క శక్తి లక్షణాలను ఆయన వివరిస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఇక్కడ ఈ అధ్యాయమే భౌతిక ప్రకృతి ప్రధాన తత్వములు అంటూ చెప్పబడేది. మరి ఈ భౌతిక ప్రకృతి, ఈ ప్రకృతిలో సృష్టి ఏ విధంగా జరుగుతుంది, ఒక్కొక్క అంశము ఏ విధంగా ఉంటుంది అనేటువంటి అంశాన్ని, అంటే ఆ భగవానుడి యొక్క స్వంత శక్తి నుండి ఉద్భవించినటువంటి మహాతత్వము నుండి ఎలా భౌతిక శక్తి పుడుతుంది అనేటువంటి అంశాన్ని ఆయన ఇక్కడ మనకి వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో ఆ సమస్త విశ్వాలను తన యందు
ఉంచుకున్నటువంటి ఆ పరమ పురుషుడు జగద్ వ్యక్తీకరణకు మూలము అని, మరి ఆయన నుండే అంటే ఆ భగవానుడి యొక్క తేజము ఆ ప్రళయమందు కూడా నశింపనటువంటిది. మరి తాత్కాలిక ఆ ప్రళయంలో అంటే ఆ ప్రళయ సమయమున తేజాన్ని కప్పివేసేటువంటి అంధకారాన్ని కూడా తొలగించగలిగేటువంటి తేజోవంతుడు అయినటువంటి ఆ తేజోవంతమైనటువంటి మహత్తత్వాన్ని మనము చూస్తాం. అంటే ఆ భగవాను నుండి ఏ విధంగా ప్రకటితమవుతూ ఉంది అనేటువంటి చూస్తున్నాం. సో మరి ఆ మహాతత్వము సృజించబడినప్పుడు ఆ తర్వాత దాని నుండి ఆ మిథ్య అహంకారము ఉత్పన్నమయ్యేటువంటి అంశాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది చూస్తున్నాం. వాస్తవానికి ఇక్కడ మనకి అంతకుముందు శ్లోకాలలో చెప్పబడినట్లుగా ఆ దేవదేవుని ఎరుగుటకు స్వచ్ఛమును శాంతమును అయినటువంటి స్థితి సాధారణంగా వాసుదేవ స్థితి అని పిలువబడేటువంటి ఆ శుద్ధ సత్వగుణము ఆ మహాతత్వమునందు మొదటగా ప్రకటితమవుతూ ఉంటుంది అని చెప్తారు. సో వేద వాజ్మయమున చెప్పబడినట్లుగా ఆ వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు అనేటువంటి ఆ చతుర్వ్యూహంగా ఆ భగవానుని యొక్క విస్తారము గురించి కూడా మనము చూసినటువంటిది. శ్రీల ప్రభుపాదుల వారు వేద వాజ్మయంలో ఉన్నటువంటి ఆ తత్వాలను గురించి, ఆ చతుర్వ్యూహాన్ని గురించి మనకి వివరించినటువంటి అంశాన్ని కూడా చూసాం మనం. సో ఆ తర్వాత ఇంకా ఆయన గత శ్లోకంలో ఆ కపిల భగవానుడు చెప్పినటువంటి అంశం మహాతత్వం ప్రకటము పిమ్మట ఆ లక్షణాలు ఇంతకుముందు చెప్పబడినటువంటి లక్షణాలన్నీ కూడా ఏకమారుగా ప్రకటితము కాగలవు. సో అంటే భూమితో సంపర్కముందకు పూర్వము సహజ స్థితి యందు జలము స్వచ్ఛంగాను, మధురంగాను, నిశ్చలంగాను ఉన్నట్లుగానే పూర్తి శాంతత్వము, స్వచ్ఛత, అవికారత్వము అనునవి ఆ విశుద్ధ చైతన్యపు స్వాభావిక లక్షణాలై ఉన్నాయి అని చెప్తారు. అంటే మొదటగా ఉత్పన్నమైనప్పుడు అది స్పష్టంగా చాలా స్వచ్ఛమైనది, మాలిన్య రహితమైనటువంటిదిగా ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నాడు. సో ఏ విధంగానైతే జలము భూమితో సంపర్కముందకు మునుపు అది తన యొక్క ఎంత స్వచ్ఛతను, మధురతను, నిశ్చలమైనటువంటి స్థితిని కలిగి ఉంటుందో ఆ విధంగానే ఆ భగవానుని యొక్క ఆధ్యాత్మిక శక్తి ప్రకటితము ఉంటుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇక కపిల భగవానుడు తన జనని అయినటువంటి దేవహూతి, ఆ మనుతనయ అయినటువంటి ఆ దేవహూతితో తెలియచేస్తూ ఉన్నటువంటి అంశము ఇంకా అంటే ఇక్కడ ఆయన చెప్పబడుతూ ఉన్నటువంటిది ఏంటంటే ఇక్కడ సృష్టి ప్రక్రియ ఒకదాని తర్వాత ఒకటి ఎలా జరుగుతూ ఉంటుందో ఇందులో మనకి ఆ కపిల భగవానుడు చెప్తూ ఉన్నటువంటి, ఎందుకంటే మొత్తం శక్తి మహాతత్వము, ఆ మహాతత్వంలో పరస్పర చర్యల ద్వారా ఇవన్నీ కూడా ఈ జీవులన్నీ అంతకుముందు చెప్పబడినట్లుగా అచర జీవులన్నీ కూడా ఉద్భవించినట్లు, ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఉద్భవించినట్లుగా చెప్తూ ఉన్నటువంటి. సో కనుకనే ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ ఏంటంటే ఆ భగవానుని యొక్క తేజము నుండి, ఆ భగవానుని యొక్క వీర్యం, ఇక్కడ వీర్యం అంటే ఆ భగవానుని యొక్క శక్తి, ఆ భగవానుని యొక్క ఆత్మ శక్తి, ఆంతరిక శక్తి. అంతేకాని అంటే కొన్ని సందర్భాల్లో వీర్యం అనేటువంటి అది చెప్పబడేటువంటిది, ఇక్కడ భగవానుడి యొక్క శక్తి ప్రధానంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇక్కడ ఈ భౌతిక వీర్యం అనేటువంటి దానికి భౌతిక ప్రపంచంలో ఉండేటువంటి ఆ విడుదలయ్యే అంటే సంభోగ సమయంలో విడుదలయ్యేటువంటి అది కాదు ఇక్కడ చెప్తున్నారు, ఆ అర్థం కాదు ఇక్కడ చెప్తున్నటువంటి ఆ వీర్య శక్తి, ఆ పరమాత్ముని యొక్క శక్తి ఏ విధంగానైనా ఉద్భవించేటువంటి, ఎందుకంటే ఆ భగవంతుడి ద్వారా ఏ విధంగానైనా వచ్చేటువంటి, ఆయన దృష్టి ద్వారా కూడా అన్ని సంభవించేటువంటి ప్రతి అంగం కూడా సర్వాంగ అన్ని అంగాలు కూడా అన్ని రకాలైనటువంటి పనులను చేయగలిగేది. మనకు మాత్రం ఒక్కొక్క అంగం ఒక్కొక్క రకమైనటువంటి పనులు కళ్ళు మాత్రమే చూడగలుగుతాయి,
కానీ ఆ భగవంతుడు అన్ని అంగాల ద్వారా చూడగలడు, అన్ని అంగాల ద్వారా మాట్లాడగలడు, అన్ని అంగాల ద్వారా చేయగలిగేటువంటి స్థితి. సో అందుకే మనకి బ్రహ్మ సంహితలో చెప్పబడుతుంది, అంగని యస్య సకలేంద్రియ వృత్తి మంతి అంటూ ఆ భగవంతుడిని కీర్తించబడేటువంటి అంశాలు. అంటే ఆ ఆ భగవంతుడి యొక్క అన్ని అంగాలు, అన్ని రకాలైనటువంటి ఆ సర్వశక్తి సంపన్నుడైనటువంటి ఆ అతీంద్రియ ఆధ్యాత్మిక శరీరం నుండి ప్రతి చోట అది వెలువడేటువంటి ఆ శక్తి ఎక్కడి నుండైనా వెలువడేటువంటిది. అందుకే సర్వశక్తి సంపన్నుడు కాబట్టి ఆ లక్ష్మీనారాయణుని గర్భం నుండి ఆ బ్రహ్మదేవుడు జన్మించినట్లుగా మనం చూస్తాం. ఆ నారాయణుడు పడుకుని ఉంటాడు. సో మరి ఆ లక్ష్మి సన్నిధిలో అక్కడ బ్రహ్మదేవుడు, సో భగవాను నుండే ఆ లక్ష్మి యొక్క సహాయం లేకుండా ఇంతకుముందు కూడా చెప్పుకున్నట్టు భగవాను నుండి బ్రహ్మ ఉద్భవించినటువంటి స్థితిని చూస్తూ ఉంటాం. సో ఆ విధంగా ఇక్కడ మనకి ఆ భగవానుని యొక్క తేజము నుండి ఉద్భవించినట్టి మహతత్వము నుండి, సో ఇక్కడ చెప్తున్నటువంటి మహతత్వాద్ వికుర్వణాత్ భగవద్వీర్య సంభవాత్ అని చెప్తున్నారు. క్రియాశక్తిరహంకార త్రివిధ సమపద్యత వైకారికస్తైజసచ్చ తామసచ్చయతో భవః మనసచ్చేంద్రియాణాం చ భూతానాం మహతామపి. సో మరి ఆ భగవానుడి యొక్క తేజము నుండి ఉద్భవించినటువంటి మహాతత్వము నుండే మొదటగా ఆ మిథ్యా అహంకారము వెలువడుతుంది అని చెప్తున్నారు. సో ఆ మహా అహంకార క్రియాశక్తిరహంకార అని చెప్తున్నారు. సో మరి ఆ అహంకారం, మిథ్యా అహంకారము అది ఉత్పన్నమవుతుంది అని చెప్తున్నారు. అది ప్రధానంగా ఆ మిథ్యా అహంకారం ఏదైతే ఉందో అది ప్రధానంగా సత్వగుణము, రజోగుణము, తమోగుణములు అనేటువంటి ఆ త్రిగుణాలను కలిగి ఉంటుంది, త్రిగుణ మిళితమై ఉంటుంది అని చెప్తున్నారు. ఆ 3 విధాలైనటువంటి త్రివిధ అహంకార త్రివిధ సమపద్యత అంటూ చెప్పబడినది. అంటే ఆ 3 విధాలైనటువంటి గుణాలతో ఏంటి అంటే సత్వ రజో తమో గుణాలను కూడి ఉంటుంది అని చెప్తున్నారు. ఆ మిథ్యా అహంకారపు ఆ 3 గుణాలు, ఆ త్రిగుణాలు ఏదైతే ఉన్నాయో ఆ త్రిగుణాల నుండే మనసు, జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు స్థూల అంశాలైనటువంటి అంశాలుగా, స్థూల అంశాలు మనకి ఉన్నటువంటి వాటిని అన్ని కూడా ఇక ఏంటంటే 24 తత్వాలతో కూడినటువంటి అని చెప్పబడింది. కాబట్టి ఆ విధంగా మొదట ఆ శుద్ధ భౌతిక అంశం నుండి అంటే శుద్ధ తత్వం నుండి ఆధ్యాత్మిక తత్వం నుండి ఏ విధంగా ఈ భౌతిక తత్వము ఉద్భవిస్తూ ఉంది అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. అందుకే శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నారు, ఆదియందు విశుద్ధ చైతన్యము నుండి మొదటి కల్మషము జన్మించినది. అంటే ఏంటి? మిథ్యాహంకారం. సో ఈ సృష్టికి సంబంధించినటువంటి అంశాలు ఇంతకు ముందు కూడా మనము భాగవతంలో ఇవి వచ్చినటువంటి చూస్తాం. ఏ విధంగా ఈ సృష్టి జరిగింది అనేటువంటి అంశాలను చూసింటారు. సో ఆదియందు విశుద్ధ చైతన్యము అంటే విశుద్ధమైనటువంటి కృష్ణ భక్తి భావనా స్థితి నుండే ఈ మొదటి కల్మషము ఏంటది? మిథ్యా అహంకారము జన్మించింది అని చెప్తూ ఉన్నారు. సో మరి ఏమిటా మిథ్యా అహంకారము అంటే ఈ దేహాత్మ భావన, ఈ దేహము నేను అనేటువంటి దీనితోనే అన్ని చేయగలను అనేటువంటి భావనతో చేసేటువంటి స్థితి. సో ఆ విధమైనటువంటి ఆ అహంకార దేహాత్మ భావననే మిథ్యా అహంకారంగా చెప్పబడేటువంటి భావన మొదటి కల్మషము ఉత్పన్నమవుతుంది అని చెప్తున్నారు. సో అంతకు ముందు కూడా మనకి చెప్పబడినట్లుగా వాస్తవానికి జీవులన్నీ కూడా అంటే సాధారణంగా మానవుడు, జీవుడు, ఈ మానవుడు సహజంగానే కృష్ణ భక్తి భావనా స్థితి అందే నెలకొనేటువంటి వాడు. కానీ
ఆ భగవంతుడు అతనికి కొంత తటస్థమైనటువంటి స్వాతంత్రాన్ని, పరిమితులతో కూడినటువంటి స్వాతంత్రాన్ని ఇవ్వడం జరిగినటువంటిది. మరి ఆ స్వాతంత్రాన్ని దుర్వినియోగపరచుకోవడము ద్వారా సో ఇక్కడ మనకి ఆ భగవానుణ్ణి అంటే తన యొక్క వాస్తవికమైనటువంటి స్థితిని ఏంటి ఆ భగవానుడితో మనకున్నటువంటి సంబంధాన్ని మరుస్తూ ఉన్నారు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, వాస్తవానికి జీవుడు సహజంగానే కృష్ణ భక్తి భావనా స్థితి ఎందే నెలకొనియుండును. వాస్తవికమైన స్థితి కూడా అదే అతడిది. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి వస్తూ ఉన్నాడో అతనికి ఉన్నటువంటి ఈ తటస్థమైనటువంటి స్వాతంత్రాన్ని అతడు కలిగి ఉన్నందువలన, ఎందుకంటే జీవులన్నీ కూడా ఆ భగవంతుని యొక్క తటస్థ శక్తి ద్వారా వచ్చేట ఈ భౌతిక. సో మరి ఆ విధమైనటువంటి స్వాతంత్రాన్ని కలిగి ఉండడం వలన వారు ఆ జీవుడు ఆ కృష్ణ భగవానుణ్ణి మరుస్తూ ఉన్నాడు, మర్చిపోతూ ఉన్నాడు, విస్మృతి కలుగుతూ ఉంది. భౌతిక జగత్తులో మొదటి కల్మషంగా మిథ్యా అహంకారము వచ్చేసి ఆ మిథ్యా అహంకారము ఆ దేహాత్మ భావన వలన ఈ భౌతిక ప్రపంచంలో విస్మృతి, ఆ భగవానుణ్ణి మరచుట కలుగుతూ ఉంది అని చెప్తారు. ఆది యందు విశుద్ధ కృష్ణ భక్తి భావన ఎందే నెలకొని ఉన్నను. సో వాస్తవానికి జీవుడు అతని యొక్క స్వాభావికమైనటువంటి స్థితి ఆ విశుద్ధమైన కృష్ణ భక్తి భావన యందు నెలకొనియుండుటయే. మరి ఆ విధంగా విశుద్ధమైనటువంటి కృష్ణ భక్తి భావన యందు నెలకొని ఉన్నప్పటికీ కూడా తనకు ఉన్నటువంటి ఆ తటస్థమైన స్వాతంత్రాన్ని దుర్వినియోగము వలన కృష్ణుణ్ణి మరిచేటువంటి అవకాశము ఉన్నది అని చెప్తూ ఉన్నారు. సో దాన్ని సద్వినియోగపరుచుకున్నట్లయితే ఆధ్యాత్మికంగా వృద్ధి చెందుతూ ఉంటారు. ఎవడైతే దుర్వినియోగపరుచుకుంటాడో ఆ దుర్వినియోగపరచడం వలన చూస్తూ ఉంటాం కొన్ని వస్తువులను అనేక విధాలుగా మనం మంచిగా వాడుకోవచ్చు, చెడుగా వాడుకోవచ్చు. సో ఇంతకుముందు కూడా చెప్పుకుంటా భగవద్గీత అగ్ని. సో అది మనం నియంత్రణలో ఉపయోగించుకోగలిగితే ఎన్నో అద్భుతాలను సృష్టించగలుగుతుంది. అదే అగ్ని అదుపులో లేకుండా ఒక కారు చిచ్చుగా మారినట్లయితే అది తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని కూడా దహించి వేస్తూ ఉంటుంది. సో కాబట్టి ఆ జీవుడు తనకున్నటువంటి ఆ తటస్థపు స్వాతంత్రాన్ని దుర్వినియోగపరచుకో ఉండడం వలన, అంటే మనస్సును ఇక్కడ మళ్ళీ మనస్సు వచ్చింది, చిత్తము అనేటు మనస్సును నియంత్రణ చేసుకోలేకపోవడం వలన ఆ కృష్ణుని మరిచేటువంటి అవకాశము కలుగుతుంది అని చెప్తారు. సో నిజ జీవితంలో ఇది ప్రదర్శితము అవుతూనే ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. ఎందుకంటే నిజ జీవితంలో ఈ విధమైనటువంటిది ఎన్నో జరుగుతూ ఉంటాయి. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు కూడా ఒక్కొక్కసారి ఆ తటస్థ స్వాతంత్ర పరిమితులతో కూడిన స్వాతంత్రాన్ని దుర్వినియోగపరచుకోవడం వలన వారు పతనమైనటువంటి స్థితిలో మనం చాలా చూస్తాం. అజామిలను చూస్తాము. ఇంకా చాలా వారు కూడా ఒక్కొక్కసారి ఆ మనస్సు నియంత్రణ లేకుండా ఎంతో వృద్ధి చెంది ఆధ్యాత్మికంగా ఉన్నటువంటి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు కూడా ఒక్కొక్కసారి కృష్ణుని మరిచేటువంటి అవకాశం కలదు అని చెప్తూ ఉంది. సో అకస్మాత్తుగా తన మార్గాన్ని మార్చుకునేటువంటి అవకాశాలు కూడా ఉన్నాయి. ఎన్నో సంఘటనలు ఉన్నటువంటి అంశాన్ని మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. అందుకే ఆధ్యాత్మిక అనుభూతి మార్గం ఏదైతే ఉందో, అంటే ఆ కృష్ణ భక్తి భావన మార్గం, ఆధ్యాత్మిక అనుభూతి, ఉపనిషత్తుల యందు ఆ ఆధ్యాత్మిక అనుభూతి మార్గాన్ని ఒక పదునైన కత్తితో, షార్ప్ నైఫ్ తో పోలుస్తున్నారు. పదునైనటువంటి కత్తితో పోల్చబడినటువంటిది. సో ఇక్కడ మరి అది చాలా మంచి ఉదాహరణగానే, సహజంగానే ఉన్నటువంటి ఉదాహరణ అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే
ఆ పదునైనటువంటి కత్తి లేదా బ్లేడ్తో ఒక సరైనటువంటి మార్గంలో ఉన్నప్పుడు దాన్ని చక్కగా గడ్డం గీసుకోవడానికి ఉపయోగిస్తుంటాడు. కానీ ఏమాత్రము దాని యొక్క స్థితి నుండి గతి తప్పినా, సరిగ్గా దాన్ని వాడకపోయినా అది చర్మాన్ని కోసివేస్తుంది, ఘాట్లు పెట్టేస్తుంది. సో కాబట్టి ఆధ్యాత్మిక అనుభూతి మార్గం కూడా అది ఒక పదునైనటువంటి కత్తితోనే పోల్చబడుతూ ఉన్నది. సో దాన్ని ఎప్పుడు కూడా వినయంతో, ఒక నమ్రతతో, ఒక అవధానంతో దాన్ని సరైనటువంటిగానే ఎప్పుడు ఉపయోగించుకుంటూ ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఏ మాత్రము ఆ పని నుండి, ఆ మార్గము నుండి ఏ మాత్రము కొద్దిగా తప్పిన, ఎలాగైతే ఆ కత్తి శరీరాన్ని, చర్మాన్ని కోసిపోతుందో అదే మాదిరిగా ఆ అది కూడా ఆ జీవుడి యొక్క గతిని తప్పించేసి అతన్ని మరలా ఈ భౌతిక జగత్తులో బంధనాలలో చిక్కుకునే విధంగా చేస్తుంది అని చెప్తూ ఉన్నారు. ఎందుకంటే కాబట్టి ఆ మనిషి ఎప్పుడు కూడా విశుద్ధమైన కృష్ణ భక్తి భావన స్థితికి అరుదించుటయే కాకుండా, అంటే ఆ స్థితికి, ఆ భక్తికి, ఆధ్యాత్మిక స్థితికి, ఆ కృష్ణ భక్తి భావన స్థితి, కృష్ణ చైతన్యంలో చేరుకోవడమే కాకుండా, విశుద్ధమైనటువంటి స్థితికి చేరుకోవడమే కాకుండా అతి సావధానుడై ఉండవలెను అని చెప్తుంది. రాజా అంబరీషుల్లాగా ఎప్పుడు నిరంతరము కూడా సావధానుడై ఉండాలి అని చెప్తున్నాను. ఏ మాత్రము నిర్లక్ష్యము చేసినా అది పతనానికి దారి తీయగలదు అని చెప్తారు. సో మిథ్యా అహంకారము వలనే ఆ పతనము కలుగుచూ ఉన్నది. ఎందుకంటే ఈ మహాతత్వంలో మొదటి కల్మషంగా ఆ మిథ్యా అహంకారము, అంటే ఈ దేహాత్మ భావన రావడం వలన, సో దానివైపు ఆ ఇంద్రియ భోగ వాంఛలు కలిగి వరుసగా ఇక మనసు, ఇంద్రియాలు, జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, వాటి యొక్క అంతఃకరణలు, సో ఆ విధంగా ఆ పతనం, స్వతంత్రం యొక్క దుర్వినియోగం వలన ఆ విశుద్ధ చైతన్య స్థితి నుండి సో ఆ మిథ్య అహంకారం జనిస్తూ ఉన్నది అని చెప్తూ ఉన్నాను. ఇంకా ఆయన మనకి చెప్తూ ఉన్నారు. కాబట్టి మరి ఆ మిథ్య అహంకారం నుండి బయటపడడానికి భక్తులు, ప్రతి ఒక్కరూ కూడా, జీవులు, మానవులందరూ కూడా సావధానులై ఉండాలి అనేటువంటి అంశాన్ని ఆయన చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఇక్కడ శరీరంలోని ప్రతి భాగం నుండి, అతీంద్రియ ఆ శరీరం నుండి ప్రతిదీ సాధ్యమయ్యేటువంటిది. ఎందుకంటే అందులో మనసు ద్వారా ఆ ఇంద్రియాలు అవన్నీ కూడా ఉద్భవించేటువంటివి. సో కాబట్టి మన శరీర భాగాల నుండి ఆ శక్తి ఉంది ఆ విధంగా. సో ఎందుకంటే మనం జీవులు, అంటే ప్రతి జీవులు కూడా, మానవులే కాదు, ప్రతి జీవులు కూడా సంతాన ఉత్పత్తి చేసినట్లుగా సో ఇక్కడ జరుగుతూ ఉండేటువంటి, సో చేయగలరు. అలాగే అయితే ఇక్కడ భగవంతుడికి అది మామూలుగా ఈ జీవులన్నీ చూసినట్లయితే, ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులు కొన్ని అంగాల ద్వారా మాత్రమే వాళ్ళు ఆ పనులు చేయగలుగుతారు. బట్ భగవంతుడికి మాత్రము ఆ అవసరం లేదు అనేటువంటిది చెప్పబడినటువంటి, ఇంతకుముందు మనకి శ్లోకాలలో చెప్పబడినటువంటి అంశము. స ఐక్షత, కేవలము చూడడం ద్వారానే ఆ భగవంతుడి యొక్క దృష్టి, ఆ భగవానుడి, ఆ పరమ పురుషుని యొక్క దృష్టి సారించడం ద్వారానే మహత్తత్వం ఉనికిలోనికి వచ్చేట. అంటే సో ఆ విధంగా ఆయన చూడడం ద్వారానే ఈ భౌతిక ప్రకృతిలో మొత్తం కూడా ఆ భౌతిక శక్తి, ఆ మహత్తత్వము సో ఒకదాని తర్వాత ఒకటి సృష్టి జరుగుతూ ఉండేటువంటి అంశాన్ని చూస్తూ ఉంటాం. సో కాబట్టి ఆ పరమ పురుషుడు, శక్తివంతుడు అయినటువంటి ఆయన శక్తుల ద్వారా ఒకదాని తర్వాత ఒకటి ఈ భౌతిక జగత్తులో ఉద్భవించేటువంటి అంశాలను ఇక్కడ మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే వాస్తవానికి అది అవికారత్వము అయినటువంటిది, అంటే స్వచ్ఛత్వము,
శాంతత్వము చేతత్వము ఉన్నటువంటి దానిలో ఇక ఈ భౌతిక ప్రపంచంలో క్రమక్రమంగా మనకి అవి అంటే వివిధ రకాలైనటువంటి భౌతికమైనటువంటి అంశాలు, ఆ ఆధ్యాత్మిక శక్తి నుండి ఏ విధంగా భౌతిక అంశాలు, భౌతిక శక్తి వస్తూ ఉందో అనేటువంటిది చెప్తున్నారు. అలాగే వాస్తవానికి ఈ జీవులందరూ కూడా స్వచ్ఛంగా ఆ కృష్ణ భక్తితో ఉండేటువంటి వాళ్ళే. కానీ ఆ ఉండేటువంటి స్వాతంత్రాన్ని దుర్వినియోగపరచుకోవడం వలన ఏ విధంగా పతనమవుతూ ఉన్నారో అనేటువంటిది. సో పతనమైనటువంటి వాడు ఈ భవబంధనాలలో, ఈ జనన మరణ చక్రాలలో ఏ విధంగా చిక్కుకుంటాడు అనేటువంటి అంశాన్ని కూడా తెలియచేస్తూ ఉన్నటువంటిది మనం చూస్తూ ఉన్నాం. సో ఇంకా ఆయన ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నటువంటి మిథ్య అహంకారం వలనే పతనం కలుగుతూ ఉంది. స్వతంత్రం యొక్క దుర్వినియోగం వలన విశుద్ధ చైతన్య స్థితి నుండి మిథ్యా అహంకారం జనించగలదు. సో ఇక ఇంకా ఆయన చెప్తూ ఉన్నటువంటి మనకి మిథ్యా అహంకారమే సమస్తమైన భౌతిక కర్మలకు మూల సిద్ధాంతము అంటూ చెప్తూ ఉన్నారు. సో ఈ దేహాత్మక భావననే, ఈ మిథ్యా అహంకారమే సమస్తమైనటువంటి ఈ భౌతికమైనటువంటి కర్మలకు మూల సిద్ధాంతం. మరి ఇక అట్టి కర్మలు ప్రకృతి గుణముల యందు అవి వనగూడుతూ ఉన్నాయి. అంటే ఈ త్రిగుణమయమైనటువంటి దీనిలోనే అవి అన్ని కూడా సమకూర్చబడుతూ ఉన్నాయి సత్వ రజో తమో గుణాల ద్వారా అంటూ చెప్పబడుతుంది. కనుకనే ఆ విశుద్ధమైనటువంటి కృష్ణ భక్తి భావన నుండి, మార్గము నుండి, ఆ విశుద్ధ కృష్ణ భక్తి భావన మార్గము నుండి పక్కకు తొలగగానే జీవుడు తన యొక్క ఆ కర్మ బంధనాలలో చిక్కుకొని పోతూ ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉంది. సో మనకి ఆ విశుద్ధ కృష్ణ భక్తి భావన నుండి ఎప్పుడైతే మార్గం బయటపడుతున్నామంటో విడిపడిపోగానే, ఆ మార్గం నుండి తప్పిపోగానే ఇక జీవులన్నీ కూడా, జీవుడు కర్మ బంధనంలో చిక్కుకొని పోతాడు. సో ఈ భౌతిక భౌతిక భావనలే మనసు అనబడేటువంటి దాని నుండి అంతఃకరణలు, ఇక ఇంద్రియాలు అన్నీ కూడా ప్రకటితమవుతూ ఉంటాయి అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం చెప్తూ ఉన్నటువంటి. సో అందుకే మనకి కృష్ణ భగవద్గీతలో మనకి చెప్తారు, వ్యవసాయాత్మక బుద్ధి నిశ్చయాత్మకము అనేటువంటి దాంట్లో చెప్తూ ఉంటారు. అంటే భక్తి మార్గంలో స్థిరంగా ఉండాలి అని చెప్తారు. ఏమాత్రం కొంచెమైన దాన్ని చేసినది అనేకమైనటువంటి ఆ బంధనాలన్నిటి నుండి కూడా బయటపడవేస్తుంది అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.